హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్ అగ్రికల్చర్ అగ్రమ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఏం లేదు, ఈ కదిరి లేపాక్స్ గురించి నాకు చాలానైతే ఫోన్లు వస్తున్నాయి. ఇప్పుడు మీకు ఒక కాల్ రికార్డు కూడా వినిపిస్తాను, వినండి. తనది కడప జిల్లా, తను అయ్యప్పరెడ్డి. తను ఈ కదిరి ట్యాగ్ 24 అనేది ఒక 8 ఎకరాలు వేసాడంట ఆయన. దాని వీడియో కూడా పంపిస్తున్నాడు. బహుశా ఆయనకు రైతు కదా, వర్క్ ఉండొచ్చు, పంపించలేదు. కానీ తనకు ఇప్పుడు వచ్చిన ఒక చిన్న ప్రాబ్లం ఏమంటే 4 ఎకరాలు అనేది రెడీ చేసుకున్నాడు భూమిని కదిరి లేపాక్స్ విత్తుకోవడానికి. తనకు ఫిబ్రవరి 10 కల్లా సీడ్స్ దొరికేటట్లా మాకు కావాలని అయితే ఆయన మెసేజ్ చేశాడు. ఒకసారి ఆయన కాల్ రికార్డ్ కూడా వినండి, తను ఎలా వ్యవసాయం చేస్తున్నా అనేది. దాన్ని బట్టి మీరు కొద్దిగా ఆయన హెల్ప్ చేయండి మన ఛానల్ తరఫున. తనకు 4 ఎకరాలకు సరిపడే విత్తనం కదిరి లేపాక్సి ఉంటే నా వాట్సాప్ నెంబర్ ఇక్కడ ఇస్తాను, అక్కడ కాల్ చేసి అయితే మీరు చెప్పండి. తనకు హెల్ప్ చేద్దాం ఛానల్ తరఫున. ఎందుకంటే ఒక రైతు కోసమే కాబట్టి మనం చేసేది. తనకు హెల్ప్ చేద్దాం డెఫినెట్లీ. ఈ వీడియో మీ దగ్గర లేకుండా వేరే వాళ్ళకి షేర్ చేయండి. వాళ్ళ దగ్గర అయినా ఉంటే కదిరి లేపాక్సి తను చెప్పాను రేట్స్ అనేది ఇలా ఉంటామని. మినిమంగా 20,000 పైనే ఉంటుంది 100 కేజీలు వచ్చేసి. ఇప్పుడు ఈ వీడియో ఈరోజు వచ్చేది కాదు, బహుశా ఈరోజు ఆయన కోసం పొద్దుగాలనే ఎడిటింగ్ వర్క్ చేసి దీన్ని అప్లోడ్ అయితే చేస్తున్నాం. ఎందుకంటే ఒక రైతుకు అర్జెంట్ విత్తనం అనేది అవసరం ఉంది కాబట్టి. ఆ రికార్డ్ అనేది ఇప్పుడు వినండి, వినిన తర్వాత మాట్లాడదాం. ఇప్పుడు రేపు ఫిబ్రవరి 10-12 ఇత్తనం ఇస్తారా? రేపు నెల 10-12 ఇత్తనం ఇస్తాము. ఫిబ్రవరి 10, మార్చి 15 కదా విత్తుకునేది. అది మేము ఇక్కడ ఫిబ్రవరి ఇస్తాము. అంటే నీ వాటర్ షార్టేజ్ ఉందా? వాటర్ మర్చిపోయింది, మాకు దండిగా ఉంది. ఓకే అయితే అది చెప్పేది ఏంటండి, రైట్ మాకు ఇక్కడ అనంతపురం ఏమైనా దొరుకుతాయా? అనంతపురంలో దొరుకుతాయి. ఆయనకు ఇప్పటిదాకా 50 క్వింటాలు అయ్యేది చెప్పింది. ఆయన 30 క్వింటాలకు అడ్వాన్స్ తీసుకున్నాడు. మిగతా ఉంటే చెప్పేస్తాం. అంటే మీకు ఎన్ని క్వింటాలు కావాలి? 4 ఎకరాలకు. 4 ఎకరాలు మొత్తం అదే వేస్తావా? కదిరినే వేస్తావా? ఇప్పుడు ఆల్రెడీ నేను ట్యాగ్ 24 8 ఎకరాలు వేసిన. ట్యాగ్ 24 మంచిగా ఉందా? బాగుంది. ఎన్ని ఉంటాయి మనకు బిడ్డలు వచ్చేసి ఒక చెట్టుకు? ఆదికి 40 నుంచి 50-60 దాకా ఉన్నాయి. బయట మార్కెట్ వాల్యూ ఎట్టు ఉంది దాని? 22,000 గంటలు ఉంది. 40,000 బస్తా. అంటే ఇట్లా గంజి మార్కెటింగ్ చెప్తున్నావా? గంజి మార్కెట్ 40 గంజి మార్కెట్ 42 కేజీలు. 40 కేజీలు బస్తా వచ్చేసి 2,700. 2,700 అంటే మినిమంగా 5,000 పైన పోతున్నాయి అంతే కదా? 100 కేజీలు వచ్చేసి. కరెక్ట్. రైట్. 50 కేజీలు మేము 80 కేజీలు 100 ఇస్తాం. 50 కేజీలు విత్తినాడు ఇస్తాం మేము. నేనే విత్తుతాను ట్యాగ్ అయితే. నేను కూడా ఇస్తున్నాను 10. ఎకరాకు వచ్చేసిన గడ్డ ఇవి చనిపోవడం ఎక్కువ ఉంటుంది అన్నట్లా. ఇదేం చచ్చిపోలే మాకు. నేను నవంబర్ 20 చేసిన. ఓకే. ఇప్పుడు 2 నెలలు అని చెప్పేసి 8 ఎకరాలు వేసిన. 8 ఎకరాలు 4 ఎకరాలు వేసిందా? 8 ఎకరాలు వేసిండు. అంటే ఇప్పుడు వచ్చేసిందా క్రాప్ మొత్తం కంప్లీట్ అయిందా? కాదా, 2 నెలలు అయింది. ఇప్పుడు 2 నెలలు అయింది. ఏం తెగులు గిట్ట ఏం లేదు, మంచిగా ఉందా? బాగుంది. నువ్వు చూపించమంటే దీంట్లో పెట్టి. ఇప్పుడు నీ చేలో ఉండా, చేలో కూడా బాగా నల్లగా పెరిగింది. తెగులు ఏం లేదు. ఓకే, బాగానే ఉంది, బలంగానే ఉంది, బాగానే. సరే, మీకు కదిరి లేపాక్సి 4 ఎకరాలకు విత్తుకునే సీడ్స్ మేము అరేంజ్ చేస్తాం ఛానల్ తరఫున. అంటే మంచి క్వాలిటీ సీడ్స్ అయితే ప్రయత్నిస్తాం, ఓకేనా? ఎందుకంటే ఇప్పుడు 4 ఎకరాలు భూమి తయారు చేసి పెట్టి బాగా పెట్టా. ఫిబ్రవరి 10 ఇస్తారని మీకు మీటింగ్ ఉన్నా ఇతరాల కోసం. అయితే సరేలేండి. విన్నర్గా ఫ్రెండ్స్, తను ఎంత ధనం బాధపడుతుండో తనకు సీడ్ కావాలని. ఎవరైనా ఉంటే డెఫినెట్లీ మా వాట్సాప్ నెంబర్ ఫస్ట్ చూశారు కదా, దానికి కాంటాక్ట్ అయ్యి ఉంటే చెప్పేయండి. వాట్సాప్లో మెసేజ్ పెట్టినా రిప్లై ఇస్తాం, మీరు ఫోన్ చేసినా అదే వస్తుంది. తనకు సీడ్ దొరికే ప్రయత్నం అయితే చేయండి దయచేసి. మీ దగ్గర లేకున్నా వేరే వాళ్ళకి వీడియో షేర్ చేయండి. వీడియో షేర్ చేయడం వల్ల తనకు సీడ్స్ దొరికే అవకాశం ఉంది. ఒక రైతుకి హెల్ప్ చేద్దాం, ఓకేనా?